뭐야, 잠깐만. 이게 뭐야? 뭔가 잘못됐는데? 이거 뭐 잘못된 게 분명해. 이게 6하고 다음 그만큼 먹었으면 양심은 있어야지. 제가 진짜 오늘부터 다이어트 하려고 마음을 먹었는데 마음을 먹은 건지 뭐로 먹는 건지 그냥 계속 먹고 있어요. 그냥 입을 쉬지 않고 있네. 아니 그러니까 이거는 먹어보고 싶었어요. 전부터 먹어보고 싶었는데 그러니까 한 번쯤은 먹어봐야겠죠? 요즘 저희 엄마도 식사를 잘 못하고 계셔서 무작정 모시고 나왔는데 역시나 많이 안 드시더라고요. 그래서 제가 다 먹었어요. 내일부터는 진짜 다이어트 할게요. 여러분 안녕.